กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้กะมาพบมาพ้อกับน้องสาอีกแล้วเนาะ ยามเช้าๆ ตอนนี้กะครึ้มฟ้าครึ้มฝนเนาะ เบิ่งคือฝนสิตกนี่ ทางอ้ายทงเพิ่นก็ไปก้านตั๊กแตนเนาะ เมื่อคืนนี้มาดูผลงานเพิ่นว่าสิได้หลายหรือบ่เนาะ เดี๋ยวไปเบิ่งนำกัน ทางน้องสาสิขั่วเบิดปีกเบิดขี้เนาะมื้อนี้ เพราะว่ามันหลายแฮงเนาะ ทางน้องสาก็เลยบ่ได้ใส่ โอ้ มื้อนี้บ่ได้ใส่เด้อ มีแต่เอาใส่น้ำให้มันตายแล้วก็เอาขึ้นมาขั่วเนาะ เอ้า เป็นจั่งใดก็ไปเบิ่งกันเลยบัดนี้ บัดนี้สบายดีเด้อแม่เอฟซีเบิดสุผู้สุคน นี่เลยเนาะ ผลงานของอ้ายทงเพิ่น ได้เต็มทุกน้ำเนาะ เถอะ ได้เต็มทุกน้ำเลย ตัวนี้ก็มีเนาะ เพิ่นไปก้านตอนเดิก ได้ส่ำนี้เนาะ เพราะว่ามันบ่ค่อยออกตอนเดิก ผลงานของเพิ่นเนาะ ได้หลายแฮง อันนี้เลยเนาะ ผลงานของเพิ่น ป้าด ได้พอกินอยู่เด้อเนาะ กะอยู่พอกินเนาะ เต็มทุกน้ำ กับตัวนี้เนาะ กะสิบ่หลายปานใด เอากะ ต้นนี้ก็ได้หลายเนาะ น้องลินนี่ก็ได้กินตั๊กแตนทุกมื้อแล้ว ได้กินตั๊กแตนทุกมื้อเลย ตัวใหญ่แฮงมาผม มาดูผลงานตุ๊กนี่ ป้าดโธ่ เต็มเลย ขายนี่ได้เงินละ ขายเป็นแสนละ ป้าดโธ่ผม โอ้ย แน่นคักไอ้ทงนี่เนาะ ป้าดโธ่ ตั๊กแตนหลายแท้หลายวะ ออกบ่ได้ จักว่าได้ปาดตุ๊กน้องลิน บ่มีตุ๊กใส่แล้ว ปาดตุ๊กแล้วบ่มีตุ๊กใส่ติ มีไผอยากกินนำน้องสาได้บ่เนาะ มันเต็มตุ๊กมันก็เลยเอาออกยากเนาะ ถ้ามีของก็คงสิดี แต่นี่ไปหากินบ่มีของเนาะ หากินบ่มีของมันเลี้ยงยากเลยเนาะ ว้าว ป้าด เฮายากแฮงมาเต็มตุ๊ก เต็มตุ๊ก น้องลินหามีดมาดู น้องลินสิปาด ป้าด ตัวนี้ ตัวใหญ่แฮงเนาะ เฮาขั่วเบิดปีกเบิดอิหยังมาเลยเนาะ อยู่บ้านทางน้องสามันบ่ได้มีแบบนี้ ตอนนั้นมันมี ช่วงนี้ฝนบ่ตกมันก็เลยบ่มี เอาออกบ่ได้ ค่ะ ทำให้ร้อยเอาออกบ่ได้ ให้น้องลินไปมีด เห็นบ่น้องลินมีดนะ มาเร็วๆ อย่างเร็วๆ หน่อย อ้ายทงเพิ่นว่า ปาดตุ๊กน้ำเพิ่นแล้วเพิ่นว่า ใส่เพิ่นมาเลย ปาดเลยเนาะ เอาออกบ่ได้ก็ ย่านเพิ่นบ่มีตุ๊กน้ำไปก้านมื้อแลง เอาเท่านี้เลย น้องลินจะเอามาขะลนดูเด้อ เด้อ เด้อนะ อ้าว หลายแท้ หน่อยเถอะ เบิดเนาะ คราวเดียว โอ้ เต็มทุกหน้า ป๊าด โอ้ อ๋อ เอาละ ย่านกัดมือ โอ้ ว้าว เท่าเนาะ หมานค่ะ เต็มฮอดหมากเจ้าเนาะ ฮะ เต็มฮอดหมากเจ้า แม่นผู้ป้าผู้ พิลึกเด้อ ตั๊กแตน ป้าโทรมาเบิ่งนี่เนาะ ผลงานไอ้โทง ป้าโท หลายแท้น้องลิน โอ้ ป้าโท คักคัก ไก่อิ่มเลย คักแฮงเนาะ ผลงานเมื่อคืนได้หลายแฮง ป้าโท หลายแฮงเนาะพุ้น น้องลินเพิ่นปัดกาบมะข้อออกเนาะ โอ้ ปัดกาบมะข้อออก หลายแฮงผลงานของเพิ่น ตกงามๆ เลยเนาะ กะแตนขายนี่ได้เงินเนาะ แต่สิกินเนาะ ถ้ามีคนซื้อก็สิขายพุ้น งามแฮง งามแฮง ตั๊กแตนพุ้น มีไผอยากกินนำน้องสาบ่พุ้น คักคัก งานนี่พุ้น เต็มทุกน้ำเนาะ บัดนี้ ป้า ปูตั๊กแตน เตรียมอ่านพาหมอน้องลินปรุง เครื่องปรุงลง มาเตรียมอ่านพาหมอแล้วเด้อ ป้า หลายแฮงเนาะ ม่วนค่ะ โอ้ เต้นอยู่หนึกอยู่ เยี่ยมน้องลิน หนึ่ง ป้า ทุกหลาย เห็นบ่น้องลิน ป้า น้องลินเอาเนาะ อ่าน น้องลิน ขาดขึ้นขาดเนาะ เอาขึ้นน้องลิน เอาขึ้น ค่ะ ค่ะ มันอย่าควนนี่เด้อ เพราะว่าทางน้องสาใส่ส้นอันนี้เนาะ ส้นถ่าน น้องลิน เอาเงินมา เงิน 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 เอาเงิน เป็นงัวเนาะ เพราะว่าเฮาบ่มีน้ำมันเนาะ น้องละน้อยเพิ่นใส่น้ำมันเบิด เพิ่นทอดใส่ เพิ่นอาจสิกะบ่เป็น เพราะว่าเพิ่นเป็นเด็กน้อยเนาะน้องลิน ใส่น้ำตาลลงไปแล้วเนี่ย ถ้ามีน้ำมันแฮงสิแซ่บเนาะ มันก็สิบ่หยาบ แต่อันนี้มันบ่มีน้ำมันเนาะ เฮาก็เฮ็ดตามที่เฮามี เนื้อใส่เกลือ หลายๆ ก็กระเทียมมัน โอ้ ได้กินทุกมื้อเนาะ ถ้ามื้อใดฝนตกห้ามก็บ่ได้กิน ป๊าด เท่านี้ คักค่ะ คัก ตั๊กแตน ขั่วตั๊กแตน โอ้ ป๊าด คักคัก แดงอำลามอยู่เนาะ มีไผอยากกินนำน้องสาเด้เนาะ มาเด้อ ขั่วตั๊กแตนหอมๆ โอ้ หอมเนาะ ถือว่ามื้อนี้ได้หลายแฮง โอ้ เคิ่งหม้อ เคิ่งหม้อเลยเนาะ โอ้ หอมหอม ใส่ผักเทียมนำเนาะ ขั่วเบิดปีกมื้อนี้ บ่ได้เด็ดปีกเนาะ บ่ได้เด็ดออก โอ้ ใกล้สิสุกเลยเนาะ ป๊าดโธ่ แดงอันดานี่ แล้วแล้ว หอมๆ เลยเนาะ ป๊าด เป็นตาแซ่บแฮง เครื่องหม้อ เป็นตาแซ่บบ่น้องน้อย น้องน้อยได้กินตั๊กแตนทุกมื้อเลย ป๊าด คักๆ มาเด้อ มากินนำน้องสาเนาะ ตั๊กแตน ป๊าดโธ่ คักเนาะ หัวฮ้อนเลย จะว่าสิได้เต็มอันนี้เนาะน้องลิน ฝนตกมาแล้ว ป๊าดโธ่ เต็มถ้วยเลยน้องลิน ขังแห้งเนาะ เต็มถ้วย กินข้าวกับตั๊กแตนเนาะ แซ่บๆ แล้วเรียบร้อย เต็มถ้วยเลย จัง 11 เนื้อขนาด โอ้ หลายแฮงเนาะ ป๊าด เป็นตาแซ่บแฮงน้องลิน โอ้ ทางไอ้ทงเพิ่นไปหากะพอได้กินอยู่เนาะ เบิ่งอยู่ทางน้องสาสิซีมเบิ่งเนาะว่าสิแซ่บบ่ ให้น้องลินไปจับกล้องให้เนาะ ถ้าบ่เอาขี้ออกมันก็บ่แซ่บปานใด คือมื้อเช้า คือมื้อวานนี่เนาะ ทางไอ้ทงเพิ่นไปหาอยู่หากินก็พอได้กินเนาะ ช่วงนี้เพิ่นไปหาก้านตอนกลางคืน แถวแคมเฮือนนี่แหละ ไปหาก้านนกนั่นเนาะ เอามาปิ้งกิน แซ่บๆ ตั๊กแตนมันก็อยู่แคมฮั้วเฮา มันอยู่ตามหญ้าคิ้ว แล้วก็ทางนั้นเนาะ ไปหา โอ้ เป็นตาแซ่บแฮงเนาะ ป๊าด เต็มถ้วยเลย ถ้วยใหญ่เนาะ มีไผอยากกินนำน้องสาแหน่ มาเด้อ โอ้ ตั๊กแตนเต็มถ้วยใหญ่เนาะ โอ้ บรรยากาศยามเช้าๆ เนาะ หมากอึก็เริ่มขึ้นค้างแล้ว โอ้ เริ่มขึ้นค้างแล้วเนาะ เริ่มขึ้นค้างแล้ว โอ้ หมากบวบก็เริ่มขึ้นแล้วเนาะ มันขึ้นตามเสาเองมัน โอ้ ป๊าดโธ่ บรรยากาศยามเช้าๆ เนาะ ขั่วตั๊กแตนกินข้าวเช้า กินข้าวเช้าแล้วก็สิออกไปเอาเครื่องเนาะ แม่ทางน้องสาเพิ่นก็ฝากเครื่องมา น้องน้อยเอิ้นไอ้ทงกินข้าวเด้อ ทางไอ้ทงเพิ่นก็ไปหาเลาะเนาะ เลาะยามเช้าสวยๆ ก็ออกไปเฮือนทางแม่เนาะ มื้อนี้ก็สิไปเบิ่งบ่อนจูดถ่านเนาะ นี่ เฮาก้านแถวเดิ่นนี่เลยเนาะ นี่ เดิ่นในนี่เลย เฮาก้าน ตั๊กแตนก็มีแต่โตใหญ่ๆ บางคนก็ยังเอาตั๊กแตนน้อยไปใส่เบ็ด ส่วนทางน้องสาตั๊กแตนน้อย ตั๊กแตนใหญ่ เอาเบิด เอามาขั่วกินเนาะ กินแซ่บๆ มาเด้อ มากินขั่วตั๊กแตนนำน้องสา โอ้ บรรยากาศคือฝนสิตกเนาะ หนึ่ง สอง สาม บัดนี้ก็สิมาแบ่งกินข้าวเนาะ แบ่งกินข้าวตอนเช้าเนาะ หน่อยเลยอันเนี้ย เยอะๆ มั้ง หามาก็ต้องกิน ปรุงมันเผ็ดอ่ะ บางทีมันลงไม่จอด นี่เลยเนาะ เอาไว้กินตอนกินยามเช้า บรรยากาศยามเช้าๆ เนาะ โอ้ สวนผักเฮาก็หญ้าเริ่มขึ้นแล้ว โอ้ ไปเลาะป่ามา ได้นกอยู่บ่ บ่ได้ ตื่นมาแล้วก็ไปเนาะ ไปเลาะป่าหากินนี่ ป๊าดโธ่ มื้อคืนนี่หมานคักเนาะไอ้ทง มื้อแลงสิไปอีกบ่ ไปคือเก่า ไปคือเก่า ป๊าดโธ่ ช่วงนี้ไปก้านแต่ตั๊กแตนบ่ช่วงนี้ อ๋อ มันมุ่ง มันมีก็ไปหาก้าน ก้านก็พอได้กินเนาะ แม่น ถ้ามีคนซื้อก็ขาย ถ้าได้หลายเนาะ ได้หลาย อ่ะ บัดนี้ทางน้องทุ่งก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ถ้าว่าเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัย ให้แม่เอฟซีเบิดสู่ผู้สู่คนเนาะ ทางน้องทุ่งก็สิขอลาไปก่อน สบายดี